সিলেট টাউনো আগুন দেওরা আর মাইর খররা মানুষ অকলরে ধরাইয়া দিতে পারলে গিফট দিবো পুলিশে। যেছা জাতর গুন্ডামির খবর মেট্রোপলিটন পুলিশর কন্ট্রোল রুম আর নায় ছয়টা থানার ওসিরে জানাইলে পাওয়া যাইবো টেকা। খবর দিয়া পুলিশরে সাহায্য করলেও পাওয়া যাইবো 20,000 টেকা। ই এলান দিছইন সিলেট মেট্রোপলিটন পুলিশর কমিশনার ইলিয়াস শরীফ বিপিএমে। পুলিশ কমিশনারে কইছইন, পুলিশে হকল সময় মাইনষর জানমালর নিরাপত্তা দিয়া যার। কেউ যাতে কুনু জাতর বাদ কাম করতা না পারইন, এর লাগি পুলিশে কয়েক স্টেপে কাম করিয়া যার। অপরাধী যেউ অইন না কেনে, তানে ছাড়া অইতো নায়। মেট্রোপলিটন পুলিশ হকল সিচুয়েশন মোকাবিলার লাগি রেডি আর মাইনষর কান্দাত আছে। টাউনর মাইনষরে নিরাপদে রাখার লাগি খবর দিয়া পুলিশরে সাহায্য করার অনুরোধ করছইন তাইন। পুলিশ কমিশনারে আরও কইছইন, আগুন দেওরা মানুষ আর মাইর খররা মানুষ অকলর সন্ধান দিতে পারলে খবর দেওরারে 20,000 টেকা গিফট দেওয়া অইবো। আর তান পরিচয়ও রাখা অইবো লুকাইয়া। যেছা জাতর গুন্ডামির খবর মেট্রোপলিটন পুলিশর কন্ট্রোল রুম আর নায় ছয়টা থানার ওসিরে জানানির লাগি রিকোয়েস্ট করছইন তাইন।